আসসালামু আলাইকুম। আমরার লন্ডনর যে সরকার আছইন, তারা কইছইন আপনে ঘর থাকি কাম করতে পারলে ঘর থাকি করতা। তো দেখরানি, আমরার ঘর থাকি কাম করার অফিস, মাশাআল্লাহ, ওই দেখো আমার অফিসর বারে লেখা আছে অফিস, ঠিক আছে নি? ইনশাআল্লাহ। আর একটু ভিতর আপনারা দেখি লউক্কা, কিলাখান অফিসটা। ওই দেখো ছোট ফ্যান আছে, বেশি গরম লাগলে যদি মাথা গরম অই যায় অফিসর কাম করতে করতে, ফ্যান অন করিয়া মাথা দিলে মাথা ঠান্ডা অই যাইবো ইনশাআল্লাহ। ওই লগে অফিস, ল্যাপটপ আছে, ইনো পয়সা এগুন যদি আখতা কিছু অর্ডার দিয়া নে লগে খানি উনি। ঠিক আছে, ফ্যান আছে। নাইস লাগছে নি আপনারা? যদি আপনারা নাইস লাগছে, আপনারা কমেন্ট করি জানাইবা ইনশাআল্লাহ। যেনে নাইস লাগছে। ওই দেখো আমার অফিসও আছে। তো ওয়েট টুয়েট করা দেখা যাইবো। ওই দেখি লোক আমার ওয়েট কতখান। মাশাআল্লাহ, আমি বাক্কা ওয়েট আছি। দোয়া করবা যাতে আল্লাহ আমারে আর একটু কমাইবার তৌফিক দিতা। আপনারা কার কিলাখান লাগছে একটু জানাইবা। Working from home. আজকের এই ভিডিও দেখানির উদ্দেশ্য অইলো গি, অনেক ছোট ছোট জাগার মাঝে আমরা অনেক কিছু করতাম পারি। জাস্ট খালি আমরা একটু ব্রেইনটারে ইউজ করতাম আর করিয়া আমরা কাম করতাম। আমরা অনেকর অনেক বড় বড় বাড়ি আছে, ঘর আছে, কিন্তু ফ্যামিলির মাঝে শান্তি নাই। দেখা যায় লাগা ঘরর মাঝে আমরা প্রবলেম করি, আমরা কই না, আমরা আরও দরকার, আরও চাই, আরও চাই কইয়া নিজর ভাই ভাইয়ে মাইর করি, আমরা আরও চাই, আরও চাই কইয়া। ভাই বইনাইন অকল, জিন্দেগিটা একবারে শর্ট আর খুব কম সময়র লাগি জিন্দেগি। আউক্কা আমরা এই ছোট জিন্দেগির মাঝে আমরা আল্লাহর ইবাদত বন্দেগি বেশি বেশি করি করি আল্লাহর গেছে চাই যেন আল্লাহ আমরারে মায়া মহব্বত, মিল মহব্বত আমরা সবর গেছে রাখিও, আর বেশি বেশি করি জান্নাতর লাগি আমরা কাম করি, আর আল্লাহর জিকির পড়ি, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ছোট জিন্দেগিরে সুন্দর করি কাটাইন যদি, মরার বাদে আপনে শান্তি পাইবা, এনজয় করবা।